จนอีกมีเรื่องหนึ่งก็คือเซ็กทอยระเบิด เซ็กทอยระเบิด มันระเบิดเธอ มันเป็นแบบแบตเตอรี่บ่คะ บ่แม่น อันสมัยก่อนแบตเตอรี่บ่ทันได้มาเธอ อะไรมันระเบิดจังไหน 10 ปีที่แล้วเนี่ย กะต่อปลั๊กสามตาขึ้นเตียง จี้ แล้วมันก็ จี้ กึด ปั๊บ แล้วมันกะกึดกึดกึด บึ้ม แตกอยู่ปลั๊ก บ่ แตกอยู่ปี มันระเบิดว่ะเธอ เราแบบหมู่เฮาก็บ่ฮู้ว่าสิโทรหาไผ มึงมาหากูหน่อย เสียงสั่นเครือ ไปถึงปุ๊บสภาพก็คืออันปลั๊กอยู่หม่องนั้น เตียงอยู่ตรงนี้ แล้วอันมีเครื่องอีหยังจักอย่างหนึ่งอยู่นะ มันดำๆ อยู่เทิงเตียง มันไหม้แล้ว มันเป็นเขม่าแล้ว เออ เขม่าแตก ใส่ผ้าขนหนูนั่งอยู่จังซี้ แล้วเฮากะเป็นหยังอะมึง นั่นระเบิด อันนั้นระเบิด เฮากะฮู้แล้วอันนั้นคืออีหยัง เฮาเห็นปุ๊บ เฮาเห็นปุ๊บ เฮากะเข้าใจแล้ว เดี๋ยวพาไปโรงพยาบาล แตกคาเลย ไปโรงพยาบาล เฮาบ่ขอเบิ่งแผล เฮาย้าน เฮาบ่ได้ย้านแผลเด้ ย้านเห็นหมู่ เออ